國際上要緊來看，美國的國安顧問表示，已經佮烏克蘭討論著後一輪的會談詳細。烏克蘭總統澤倫斯基嘛表示，佮美國的合作是講了真有進展。也這法國總統馬克宏嘛表示，後禮拜就會去見歐洲的軍事領袖，來討論用軍事欲繼續來支持烏克蘭。羅西亞和烏克蘭的戰火繼續拖，烏克蘭南部港口城市奧德薩，初四又閣受無人機的攻擊，造成一個人死亡，而且連續兩工斷水斷電。毋過美國國安顧問初五證實講，已經暫停佮烏克蘭分享情報，恐驚影響著烏克蘭軍作戰的能力。 We have taken a step back and are pausing and reviewing all aspects of this relationship. But I just got off the phone before I walked out here with my counterpart, the Ukrainian National Security Advisor. 烏克蘭國會議員表示，雖然烏克蘭會當運用家己佮其他合作夥伴的資源來代替，毋過美國甚至有能力限制其他盟國來分享情報。閣較悽慘的是，美國和烏克蘭的會談破局了後，美國已經暫停對烏克蘭軍援。毋過烏克蘭的總統澤倫斯基真樂觀看待美國佮烏克蘭的關係，伊講和美國的合作關係已經得著積極的進展。 Всі бачать, наскільки швидко розвиваються дипломатичні події. Сьогодні наші команди України та Сполучених Штатів Америки почали працювати над зустріччю. Говорили Андрій Єрмак та Майк Вольц. Є позитивний рух. 展開一面足大的烏克蘭國旗，用這个行動來支持烏克蘭，佮展現保衛歐洲的決心。歐盟初六舉行特別高峰會，討論援助烏克蘭的國防。布魯塞爾會場外口，民眾示威聲援烏克蘭。法國總統馬克宏初五發表全國演說，表示，若準簽俄烏和平協議，歐洲的軍隊可能會派去烏克蘭，確保羅西亞袂閣再侵略。 Que nous avons préparé avec les Ukrainiens et plusieurs autres partenaires européens et que j'ai été défendre aux États-Unis il y a 15 jours et à travers l'Europe. Et je veux croire que les États-Unis resteront à nos côtés. Mais il nous faut être prêts si tel n'était pas le cas. 馬克宏閣指出，歐洲陸軍的參謀總長後禮拜會佇巴黎會面，討論按怎佇和平協議了後支持烏克蘭。毋過對透過扣押羅西亞數百億的歐元受凍結資產來對烏克蘭軍援，法國佮英國煞傳出意見無仝，予歐洲盟友的關係出現空縫。公視新聞鄭偉仁編譯。